นะ หวังกุศลแผ่ไป พอได้แล้วเนาะ ได้ยินเสียงอยู่เนาะ ได้ยินครับผม หวังกุศลแผ่ไปสร้างความดี หวังทรัพย์กับทวีเกียรติฐาน หวังฉลาดคาดเมธีเทียมท่าน หวังดังนี้หวังด้าน บ่ได้ดังหวัง นะ ก็ขอกราบถวายความเคารพนะ พระเถรานุเถระทุกรูปนะ ขอเจริญพร เจริญสุขนะ คณะศรัทธาสาธุชน ท่านผู้ฟังรายการธรรมะเป๋นทีมทุกท่านนะ วันนี้อาตมาภาพพระมหาจิตรการ อภิปุญโญนะ เจ้าคณะอำเภอภูซางนะ เจ้าอาวาสวัดสถานนะ ก็ได้ถือโอกาสมานะ พบปะศรัทธาสาธุชนทุกท่านนะ เพื่อจะได้นำสิ่งอันเป๋นสาระ เป๋นธรรมะกำสอนนะ ของพระพุทธเจ้านะ มาอู้มาจ๋า เพื่อจะทำให้เกิดสติเกิดปัญญา ในการดำเนินชีวิตนะ ญาติโยมสาธุชนทั้งหลายนะ ในปัจจุบันนะ โลกก็เปลี่ยนแปลง คนก็เปลี่ยนไปนะ บางท่านบางคนอาจจะปรับตั๋วบ่ได้นะ ก็เกิดปัญหาเนาะนะ บางคนเกิดปัญหาหนักถึงขั้นว่าบ่อยากอยู่ในโลกนะ ตี้ฮ้องว่าภาวะซึมเศร้า หรือว่านะ เกิดความบ่สบายอกบ่สบายใจ๋นะ อยากจะจากโลกนี้ไป ก็มีการฆ่าตั๋วต๋ายเป๋นต้นนะ ซึ่งก็นับวันจะนับทวีความรุนแรงขึ้นนะ ดังนั้นเป๋นเพราะว่านะ เฮาต้านตังหลายอาจจะละเลยนะ พระธรรมกำสอนนะ ของพระพุทธเจ้า ซึ่งถือว่าเป๋นธรรมโอสถ สามารถตี้จะเยียวยาจิตใจ๋ของเฮานะ ตี้เศร้าหมองนะ ตี้เรียกว่าเศร้าโศกเนาะนะ หื้อหายได้นะ ทีนี้ธรรมะกำสอนของพุทธเจ้านี่ก็มีมากนะ มันก็เหมือนโอสถหรือว่ายานะ ตี้มีมากมายหลายชนิดนะ ยาแต่ละชนิดมันก็จะนะ เข้ากับโรคแต่ละอย่างนะ ก็เหมือนธรรมะกำสอนของพุทธเจ้า ถ้าเฮากิ๋นยาถูกเม็ดนะ ก็แน่นอนว่านะ ปัญหาต่างๆ นะ ตี้มีมันก็จะผ่อนคลาย และก็หายไปนะ ฉะนั้นญาติโยมสาธุชนทั้งหลายนะ ในการดำเนินชีวิตนั้น สิ่งสำคัญที่สุดนะ เฮาจะต้องศึกษาพระธรรมกำสอนนะ เพราะว่าธรรมะของพุทธเจ้าเนี่ยมันมีขั้นมีต๋อน อย่างตี้ฮ้องว่าปริยัติ ปฏิบัติ ปฏิเวธนะ ปริยัติก็คือศึกษาเฮียนฮู้นะ มันเป๋นแผนนะ เป๋นก๋านนะ มันเหมือนเฮาจะเดินทางเนี่ย เฮาก็ต้องมีแผนที่นะ ต้องมีกำหนดก๋านนะ เพราะว่าเฮาจะได้เดินทางโดยสะดวกนะ บ่เกิดปัญหานะ ฉะนั้นญาติโยมทั้งหลายนะ ปริยัติปัจจุบันเนี่ยนะ คนไทยเฮาเนี่ย อย่าว่าแต่วงก๋านนะ ในพระพุทธศาสนา เฮาบ่ใค่เฮียนกั๋น บ่ใค่อ่านหนังสือกั๋นนะ บางทีก็ใจ๊ชีวิตแบบเดาสุ่มไปก็มีนะ ฉะนั้นสิ่งสำคัญที่สุดเฮาจะต้องศึกษานะ พระธรรมกำสอนหื้อเกิดความเข้าใจ๋อย่างนะ ถูกต้องนะ มันเหมือนเฮาอ่านสลากยานั่นเนาะ ถ้าเกิดว่าเฮาบ่อ่านก่อนเนี่ย เฮาอาจจะนะ กิ๋นยาบ่ถูกนะ เวลาพ่องนะ บ่ถูกลักษณะอาก๋านของโรคพ่องนะ หรือว่ากิ๋นนักล้ำไป หรือบางทีก็อาจจะกิ๋นน้อยล้ำไป ฉะนั้นปริยัติเนี่ยมันเป๋นเรื่องตี้จ๋ำเป๋นนะของชาวพุทธ เพราะพุทธะแปลว่าผู้ฮู้ ผู้ตื่น ผู้เบิกบาน เฮาจะเดินต๋ามรอยพระพุทธเจ้า ก็จ๋ำเป๋นอย่างยิ่งนะ ตี้เฮาจะต้องนะ ศึกษานะ พระพุทธธรรมนะ ก๋านเฮามาฟังรายก๋านธรรมะเป๋นทีมเป๋นต้น ก็ยังเป๋นส่วนนึ่งในก๋านศึกษาพระปริยัติธรรมนะ โดยอาศัยพระสงฆ์องค์เจ้านะ ตี้ได้ผ่านก๋านศึกษานะ ในรูปแบบของนะ นักธรรมก็ดี บาลีก็ดีนะ สามารถตี้จะนำความฮู้เหล่านั้นมาแนะ คือบอกหื้อศรัทธาปี้น้องเฮาได้ฮู้นะ มานะ มานำก็คือว่านะ มาทำหื้อศรัทธาปี้น้องเฮาได้ดูว่า เออ ในก๋านนะ ในก๋านใจ๊ชีวิตนั้นนะ ถ้าหากว่าขาดก๋านเฮียนฮู้เหียแล้ว มันก็เป๋นก๋านเดาหมดนะ อย่างทุกวันเนี่ยหลายท่านหลายคนนะ บางทีบ่เข้าวัด แต่ก๋ายไปเข้า ไปฟังหมอดูนะ ไปเข้า นะ เรียกว่าไปฟังคนตี้นอกศาสนาเนาะ เปิ้นอู้ บางครั้งก็อาจจะหลงทางไปก็ได้นะ ฉะนั้นในฐานะตี้เฮาเป๋นจาวพุทธนะ เฮาจะต้องศึกษาเฮียนฮู้พระธรรมกำสอนของพระพุทธเจ้าอย่างเป๋นขั้นเป๋นต๋อนเนาะ นะ นี่เปิ้นฮ้องว่าปริยัติ ปฏิบัติ เมื่อเฮาฮู้แล้วนะ เฮาก็ต้องนำมาปฏิบัติ ยาถึงแม้ว่าจะดีขนาดไหนนะ ถ้าบ่กิ๋นนะ มันก็บ่เกิดผลนะ แต่ว่าถ้าเฮานะ กิ๋นยานะ เฮาก็จะได้ฮับนะ ผลนะ จากก๋านกิ๋นนั้นเนาะนะ ปวดหัวก็อาจจะหายปวดหัว เจ็บต๊องก็อาจจะทุเลาเบาบางนะ บ่หื้อมันเจ็บล้ำไปเนาะ อันนี้เรียกว่าปฏิบัตินะ ปฏิเวทนั่นก็คือผลของก๋านปฏิบัติ มันก็จะต่อเนื่องกั๋น ปริยัติ ปฏิบัติ ปฏิเวท ถือว่าเป๋นพระธรรมกำสอนตี้เฮาต้านตังหลายต้องนำมาคิด นำมาพินิจพิจารณานะ ญาติโยมตังหลาย เหมือนตี้ได้กล่าวมาแต่เบื้องต้นว่า คนเฮาทุกวันเนี่ยมักจะฮับนะ ฮับอารมณ์ ฮับอย่างต่างๆ ด้วยใจ๋ แล้วก็แก้ปัญหาด้วยใจ๋ ว่าใจ๋มันสั่งมาอย่างประมาณนั้นน่ะ มันก็เลยพัง เพราะว่าใจ๋นั่นบ่สามารถตี้จะไปแก้ปัญหาหยังได้นะ ใจ๋นั่นน่ะควรจะต้องพัฒนาเพื่อหื้อมีคุณลักษณะนะ เปิ้นฮ้องว่ากัมมะนิยัง ก็คือควรแก่ก๋านงาน ควรแก่นะ ก๋านตี้จะนะ น้อมเอาพระธรรมกำสอนนะ เข้ามาสู่ชีวิตนะ ดังนั้นเฮาจะต้องทำใจ๋ของเฮาเนี่ยหื้อมีลักษณะนะ สาม ส เปิ้นฮ้องว่านะ หนึ่งก็คือว่าหื้อมันสะอาด สอง หื้อมันสว่าง สาม หื้อมันสงบนะ สะอาด สว่าง สงบนะ ถ้าว่ามีครบก็ฮ้องว่ากัมมะนิยัง ควรแก่ก๋านทำงานนะ ควรแก่ก๋านตี้จะใจ๊สติปัญญานะ เอามาแก้ปัญหา เพราะสติปัญญานั้นนะ เมื่อเฮาศึกษาเฮียนฮู้ เกิดความเข้าใจ๋อย่างแจ่มแจ้งแจ่มชัดนะ ปัญหาต่างๆ เฮาก็จะมองทะลุนะ มองหันต้นเหตุนะ เรียกว่าฮู้เหตุฮู้ผลนะ มันก็จะทำเข้าก๋านแก้ปัญหาเนี่ยมันแก้ได้ง่ายขึ้นนะ ฉะนั้นนะ ญาติโยมทั้งหลายนะ สิ่งสำคัญที่สุดในก๋านใจ๊ชีวิตในปัจจุบันเนี่ยนะ มันเป๋นเรื่องของ เปิ้นฮ้องว่าเฮาเนี่ยนะ เข้ามาพัฒนาตั๋วเก่านะ เฮาจะไปมุ่งแต่จะไปพัฒนาบุคคลอื่นนะ คือส่วนใหญ่เฮาจะไปแวดๆ ก๋อยๆ แต่คนอื่น เฮาลืมตี้จะมาพัฒนาตั๋วเก่า ทำหื้อบางครั้งเฮาอาจจะละเลยในก๋านดูแลตั๋วเก่า บ่ฮักษาจิตใจ๋ตั๋วเก่า ทำหื้อเกิดปัญหาขึ้นมาต่างๆ ฉะนั้นพระธรรมคำสอนของพุทธเจ้าเนี่ยนะ ตี้เฮาว่าธรรมโอสถเนี่ยมีหลายขนานด้วยกั๋นนะ อย่างในเรื่องของก๋านทำงานเนี่ย พระพุทธเจ้าเปิ้นก็สอนในเรื่องของอิทธิบาทสี่ อิทธิแปลว่าความสำเร็จ บาทแปลว่าทาง หรือว่าเส้นทางเข้าถึงความสำเร็จ อิทธิบาทสี่เนี่ย นะ เริ่มด้วยฉันทะ นะ แปลว่า นะ ความ เปิ้นฮ้องว่าจาใดอะ มันความสนใจ๋ใค่ฮู้ นะ ความอยากจะทำ นะ ความ มันอันบ่เหมือนตัณหาเนาะ ตัณหามันเป๋นความอยากตี้มันมีกิเลส แต่ว่าฉันทะนั้นมันเป๋นเรื่อง เป๋นกุศลธรรม นะ คืออยากจะทำในสิ่งตี้ดีงาม สิ่งตี้เป๋นประโยชน์ นะ เฮาฮ้องว่าฉันทะ นะ ฉันทะนั้น นะ มันจะเกิดขึ้นได้ มันก็เกิดจากก๋านตี้เฮา เรียกว่าฝึกจิตฝึกใจ๋ของเฮาเนี่ย นะ หื้อมุ่ง หื้ออยากจะทำในสิ่งตี้มันเป๋นประโยชน์ นะ อย่างเฮาอยากจะทำงานเนี่ย นะ พอใจ๋เฮาอยากจะทำปุ๊บเนี่ย นะ มันก็จะนำไปสู่พฤติกรรม เช่น ถ้าไปทางสายก๋านศึกษาก็จะค้นคว้าหาตำรับตำราหยัง โดยบ่ต้องมีใผบังคับสั่งทำ แต่จะทำโดยตั๋วเก่า หรือว่าในสายงานก็จะมีความกระตือรือร้น นะ ตี้จะเข้าไปทำงานเนี่ย เปิ้นฮ้องว่าฉันทะ มันเป๋นความเต๋มใจ๋ นะ ถ้าบุคคลใดก็ต๋ามมีฉันทะปุ๊บเนี่ย งานมันเสร็จไปเกิ่งนึ่งละ นะ เพราะความสนใจ๋ใค่ฮู้นั่นน่ะ นะ มันนำไปสู่ นะ ความสำเร็จได้ นะ พอมีฉันทะแล้ว ถามว่าเพียงพอก่อ มันก็ต้องมียาเม็ดตี้สอง ตี้เปิ้นฮ้องว่า วิริยะ แปลว่าใจ๋สู้ แน่นอนว่าก๋านทำงานก็ดี ก๋านดำเนินชีวิตก็ดี นะ ย่อมจะมีอุปสรรค มีปัญหา บ่นักก็น้อย นะ มันก็อยู่ตี้ว่าเฮาอยู่กับใผ นะ อยู่ตี้ไหน นะ สถานตี้แต่ละแห่งมันก็มีปัญหาแตกต่างกั๋นไปในตี้ทำงานเนาะ ฉะนั้นเฮาต้องมีวิริยะ ก็คือมีใจ๋สู้ บ่ยอมแพ้ นะ เรียกว่า อย่างตี้เฮาว่านะ ชีวิตคือการต่อสู้ ศัตรูคือยากำลัง อุปสรรคคือหนทางแห่งความสำเร็จ นะ มารบ่มี บารมีบ่กล้า ถ้าบ่มีปัญหา พระศาสดาเปิ้นจะบ่แสดงธรรม นะ ฉะนั้นเมื่อเฮากึ๊ดได้ดังนี้แล้วเนี่ย นะ เฮาก็สามารถตี้จะทำงานได้ นะ เพราะใจ๋มันสู้ มันบ่ยอมแพ้ นะ เพราะว่าเฮาสู้ นะ มันก็ยังมีโอกาส นะ เปิ้นฮ้องว่าชนะเสมอแพ้ แต่ถ้าเฮาบ่สู้สักอย่างเนี่ย มันก็คือแพ้อย่างเดียวเนาะ อันนี้คือข้อตี้สอง วิริยะ แปลว่าใจ๋สู้ นะ มีความพากเพียรพยายาม นะ เพื่อหื้อไปเถิงเป้าหมาย ประก๋านตี้สาม จิตตะ นะ แปลว่าความตั้งใจ๋ เอาจิตไปใส่ เอาใจ๋ไปเถิง บ่ทอดธุระ ก๋ำกับดูแลติดต๋ามว่าสิ่งตี้เฮาทำ นะ สิ่งตี้เฮาคิด กิจตี้เฮาทำเนี่ย นะ กำตี้เฮาอู้เนี่ย มันถูกต้องก่อ มันดีก่อ นะ เพื่อจะพัฒนาแก้ไขต่อไป ก๋านทำงานเนี่ย ถ้าบ่มีตั๋วนี้ นะ เฮาบ่สามารถจะประสบความสำเร็จได้ นะ มันเหมือนชาวนาเนี่ย บ่ใจ้ว่าแค่ นะ ปลูกข้าวอย่างเดียว แล้วก็ไปรอเก็บเกี่ยว ในระหว่างนั้นเนี่ย มันจะต้องมีก๋านดูแล นะ ว่าน้ำขาดก่อ ปุ๋ยขาดก่อ หรือว่ามองแหมอย่างนึ่งก็คือมีวัชพืชก่อ ตี้จะต้องแก้ มีสัตว์ร้ายก่อ ตี้มากัดต้นข้าวเป๋นต้น ก็ต้อง นะ เอาใจ๋ใส่ นะ ทุกๆ วัน นะ ไปดูแล นะ แน่นอนว่าผลผลิตย่อมจะออกมาดี ซึ่งตรงกันข้ามกับคนตี้ปลูกแล้วก็ปล่อยหื้อเป๋นเรื่องของยถากรรม นะ ต๋ามเหตุต๋ามปัจจัยโดยบ่แก้ไขสักอย่าง นะ มันก็แน่นอนเลย ฉะนั้นจิตตะเนี่ย นะ เฮาขาดกั๋นนัก ก๋านทำงานบางครั้งดูท่าจะดีนะ นะ เปิ้นว่าขึ้นต้นเป๋นมะลิซ้อน นะ พอแตกใบอ่อนก๋ายเป๋นมะลิลา ก็คือเฮาบ่จริงใจ๋แต๊ในก๋านทำงาน นะ ต๋อนแรกก็กระตือรือร้นละ นะ มีฉันทะเต๋มร้อยละ แต่ นะ พอมีปัญหาอุปสรรคก็เริ่มถอดใจ๋ นะ สุดท้ายก็ขาดความตั้งใจ๋ นะ ก๋ายเป๋นคนจับจด นะ ทำงานเช้าชามเย็นชาม นะ มองหานาฬิก๋าตลอดว่าเมื่อใดจะเลิก นะ ถ้าเข้าลักษณะเนี่ย งานของเฮาเนี่ย นะ มันก็จะมีแต่ทรงกับทรุด นะ มันบ่พัฒนา นะ เพราะว่าเฮาบ่มีจิตตะ บ่ได้เอาใจ๋ใส่ บ่เอาจิตไปใส่ บ่เอาใจ๋ไปถือ ก๋านงานมันก็ย่อมจะบ่ดีบ่งามเนาะ นะ ประก๋านตี้สุดท้ายเนาะ เปิ้นว่าวิมังสา นั่นหมายความว่าต้องใจ๊ปัญญา นะ พิจารณา ถ้าเป๋นภาษิตบ้านเฮาเปิ้นฮ้องว่า สิบปากว่าบ่เต้าต๋าหัน สิบต๋าหันบ่เต้ามือคำ สิบมือคำบ่ต่อทำไว้ในใจ๋ นะ ปิ๊ดภัยนั้นอยู่ตี้ปาก ตุ๊กข์ยากอยู่ตี้ตี๋นกับมือ อันนี้หมายความว่า สิบปากว่าบ่เต้าต๋าหันเนี่ย เฮาแค่ฟังเขามาเนี่ย บางทีมันอาจจะบ่ได้หมายความว่ามันจะเป๋นสิ่งตี้จะสำเร็จได้หรือว่าถูกต้องได้ นะ นี่เปิ้นว่าสิบปากว่ายังบ่เต้าต๋าหัน สิบต๋าหันยังบ่เต้ามือคำ นะ ขนาดว่าต๋าหันแล้วเนี่ย ยังบ่เต้าตี้อยู่ในเหตุก๋ารณ์ หรือว่าได้ลงมือทำ คนตี้ชอบแอบอ้างผลงานคนอื่นเนี่ย นะ ย่อมจะทำงานบ่ได้ อู้ง่ายๆ ก็คือว่า นะ ไปลอกไปก๊อปปี้ นะ ผลงานของเปิ้น อันนี้เปิ้นฮ้องว่า นะ สิบต๋าหันบ่เต้ามือคำ สิบมือคำบ่ต่อทำไว้ในใจ๋ เพราะว่าในก๋านกระทำทุกอย่างนั้น นะ บางครั้งสิ่งตี้เฮาเห็น สิ่งตี้เฮาทำเนี่ย มันอาจจะยังบ่ถูกต้อง บ่ถูกตี้ บ่ถูกคน นะ ถ้ามันถูกต้องถูกตี้ถูกคนเนี่ย มันก็จะประสบความสำเร็จ นะ เหมือนกับก๋านทำบุญนั่นเนาะ ศรัทธาญาติโยมหลายท่านก็มาบ่นหื้อฟังว่า ทำดีบ่ได้ดี ทำบุญบ่ได้บุญ บางครั้งเฮาลืมสำรวจไปว่า เฮาอาจจะทำบุญบ่ถูกตี้ ทำดีบ่ถูกคน ทำต๋นบ่ถูกเวลา ทำจ๊าอาจจะทำบ่เต๋มก๋ำลังก็ได้ นะ ฉะนั้นมันเป๋นสิ่งตี้เฮาจะต้องใจ๊วิมังสา นะ ก็คือพิจารณา นะ เปิ้นฮ้องว่า นะ ปิ๊ดภัยอยู่ตี้ปาก ตุ๊กข์ยากอยู่ตี๋นกับมือ ก็หมายความว่า นะ กำอู้กำจ๋ามันก็เป๋นส่วนประกอบตี้สำคัญในก๋านอยู่ร่วมกั๋น ในก๋านทำงานร่วมกั๋น ฉะนั้นเฮาจะอู้หยังออกไปเนี่ย เฮาต้องระวัง โบราณเปิ้นถึงบอกว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ นะ คนส่วนใหญ่มักจะบ่ใค่คำนึงเถิงจุดนี้ นะ ความเป๋นอยู่เฮาเลยได้ฮับผลกระทบจากคนรอบข้าง คนรอบข้างนี่มันเป๋นตั๋วชี้วัดความสำเร็จของเฮาเหมือนกั๋น เพราะว่าเขาอยู่ใก้ชิด เขาฮู้เขาหัน นะ ฉะนั้นเฮาต้านตังหลายตี้ทำงานอยู่เนี่ย เฮาก็จะไปเอาแต่ใจ๋ตั๋วเก่าว่า เฮาฮู้แล้ว เฮาทำเก่งแล้ว เฮาดีแล้ว แต่บางครั้งเฮาก็ต้องมองว่า เออ คนรอบข้างเนี่ยเขากึ๊ดจาใด นะ อันนี้สำคัญเหมือนกั๋น ปิ๊ดภัยอยู่ตี้ปาก ตุ๊กข์ยากอยู่ตี้ตี๋นกับมือ นะ เปิ้นว่ามือสองเท้าสองสมองหนึ่ง นะ คือตี้พึ่งของเฮา ตี้พึ่งอื่นนี่มันก็พึ่งได้ แต่มันก็แค่ชั่วครั้งชั่วคราวเนาะ แต่ตี้พึ่งแต๊ก็คือตั๋วเฮาเอง พระพุทธองค์ถึงได้ตรัสไว้ชัดเจนว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน คนอื่นใครเล่าเป๋นตี้พึ่งเราได้ นะ บุคคลมีตนปึกดีแล้ว ย่อมได้ตี้พึ่งตี้ได้ยาก นะ ฉะนั้น นะ ในฐานะตี้เฮาเป๋นจาวพุทธ นะ เป๋นศาสนาแห่งก๋านกระทำ บ่ใจ้แค่กำอู้ นะ ฉะนั้น นะ เฮาจะต้องเอาธรรมะของพระพุทธเจ้าเนี่ย นะ มาประพฤติปฏิบัติ เนี่ย ข้อแรกตี้ว่า เส้นทางแห่งความสำเร็จ หรือญาติโยมว่า เออ นะ ใค่เป๋นสุขในปัจจุบัน ใค่ร่ำใค่รวย ใค่มีเงินมีทองเนาะ เฮาก็จะต้องเอาธรรมะแหมหมวดนึ่ง เปิ้นฮ้องว่า ทิฏฐธรรมิกัตถประโยชน์ นะ ก็คือ นะ ธรรมตี้ทำหื้อ นะ เฮาประสบความสำเร็จในปัจจุบัน นะ อู้ง่ายๆ ก็คือประโยชน์ตี้เฮาจะได้ฮับในปัจจุบันขณะเนี่ย เฮาจะต้องมีธรรมะอยู่สี่ข้อ ก็คือ หนึ่ง อุฏฐานะสัมปทา เถิงพร้อมด้วยความขยันหมั่นเพียร นะ นี่เปิ้นฮ้องว่าอุฏฐานะสัมปทา บ่มีก็ออกไปหา บ่มาก็ออกไปเซาะ หลังสู้ฟ้า หน้าสู้ฝน คือเป๋นคน นะ มีความขยัน นะ มุ่งมั่นตั้งใจ๋ เนี่ย คนเฮาถ้าแค่ขยัน เปิ้นว่าคนขยันย่อมหาทรัพย์ได้ นะ พุทธองค์ตรัสไว้ นะ ฉะนั้นเฮาอยากจะประสบความสำเร็จ เฮาจะไปรอโชคชะตา รอเทวดามาจ้วย เฮาต้อง นะ ขยันขันแข็งในก๋านทำงานของเฮา นี่เปิ้นฮ้องว่าอุฏฐานะสัมปทา อารักขสัมปทา แปลว่าเถิงพร้อมด้วยก๋านฮักษา เมื่อเฮาทำงานได้เงินได้ทองมาแล้ว เฮาก็ต้องฮู้จักบริหารงานบริหารเงินตวย นะ บ่ใจ้ว่าป่อยหื้อมันพัง ป่อยหื้อมันหมด นะ นั่นหมายความว่าเฮาต้องฮู้จัก นะ เปิ้นฮ้องว่าดูแล ดูแลเงินตี้เฮาได้มาด้วยความยากลำบากเนี่ย นะ เฮาก็ต้องระวัง หันจ๊างขี้จะไปขี้ตวยจ๊าง นะ คนเปิ้นร่ำเปิ้นรวยเปิ้นก็กิ๋น เปิ้นกิ๋นนักขี้หลายเนาะ เฮาตั๋วน้อย นะ หาเงินได้น้อย เฮาจะไปกิ๋นหลายเหมือนเปิ้น ขี้หลายเหมือนเปิ้นเนี่ย เฮาก็ลำบาก โบราณถึงสอนว่า กั๋นใค่กิ๋นนักหื้อกิ๋นเต้ากิ่งก้อย กั๋นใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือ ใค่กิ๋นนักก็คือว่า นะ หื้อกิ๋นน้อยๆ นะ กิ๋นทีละน้อย ใจ๊จ่ายอย่างประหยัด นะ แต่ถ้าว่าคันใค่กิ๋นน้อย กิ๋นในระยะสั้นเนี่ย ก็กิ๋นหลายๆ นะ บ่กี่วันอะ เสี้ยงหมดอะ นะ ฉะนั้นญาติโยมทั้งหลาย ก๋านออมเนี่ยมันเป๋นเรื่องตี้จ๋ำเป๋น พระพุทธเจ้าถึงได้สอนหลักโภควิภาคไว้ว่า ถ้ามีทรัพย์สมบัติต้องแบ่งออกเป๋นสี่ส่วน นะ หนึ่งส่วนเอาไว้กิ๋นไว้ใจ๊ สองส่วนต้องเอาลงทุนหื้อแตกดอกออกผล แหมส่วนนึ่งต้องเก็บไว้ในยามจ๋ำเป๋น นะ ฉะนั้นอารักขสัมปทาเนี่ยเป๋นเรื่องของก๋านบริหารงานบริหารเงิน เฮาต้องทำหื้อได้ ถ้าบ่ทำตั๋วนี้แล้ว โอกาสตี้ต้านจะ นะ อยู่ดีมีสุข ร่มเย็นเป๋นสุขนั้นยาก นะ ประก๋านตี้สามเนี่ย เปิ้นว่าคบกัลยาณมิตร หรือว่ากัลยาณมิตรตา เพราะว่าคนเฮาเนี่ยเป๋นมนุษย์ เป๋นสัตว์สังคม นะ ต้องอยู่ร่วมกั๋น ดังนั้นถ้าเฮา เข้าแห้งเป๋นแห้ง เข้ากาเป๋นกา กำโบราณเปิ้นว่าจาใด กั๋นใค่ร่ำใค่รวยหื้อเข้าหาพาณิชโช กั๋นใค่ปาโลหื้อเข้าหาหมูโถงเหล้า นั่นหมายความว่ามันอยู่ตี้คนเฮาคบตวย ถ้าเฮาคบคนดี ชีวิตเฮามันก็ขึ้น ถ้าเฮาคบคนบ่ดี ชีวิตมันก็ลง นะ ใค่ร่ำใค่รวยเข้าหาพาณิชโช ก็คือป้อก๊าแม่ขาย มันต้องมีก๋านลงทุน มันต้องมีก๋ำไร มันต้องมีขาดทุน นะ มันต้องพิจารณาอยู่ตลอด เนี่ยเปิ้นฮ้องว่า ใค่รวยก็ต้องเข้าหาพาณิชโช ใค่ปาโลคือ หื้อหมู่กิ๋นเหล้าก็คือม่วนไปวันๆ นะ สนุกสนานไปวันๆ นะ มันบ่มีก๋านวางแผนเนาะ นะ ฉะนั้นเฮาต้องมีกัลยาณมิตรตา ถ้าเฮาอยู่กับคนบ่ดีเนี่ย โดยเฉพาะคนตี้หลงในอบายมุขสี่ นะ ก็คือ นะ นักเลง นะ สุราเนี่ย เปิ้นว่าเมาเหล้าหมดราคา เออ แม่นก่ะ เออ เมาเพศหมดราคา เออ นักเลงหมู่ญิงเนาะ เมาสุราหมดสำคัญ หมู่กิ๋นเหล้าเมายาเนี่ย เมาพนันหมดตั๋ว ปัจจุบันนี่พนันก็มาหลากหลายรูปแบบ บ่ว่าหวย บ่ว่าหุ้น บ่ว่าเกมอะหยังมากมายเลย ดังนั้นต้องระมัดระวัง นะ อาจจะพังได้นะ ก๋านพนันเนาะ หรือว่า นะ คบคนชั่วเป๋นมิตร คนบ่ดี นะ ซึ่งกัลยาณมิตรตานี่ถือว่าเป๋นธรรมะข้อนึ่งตี้จะทำหื้อเฮาประสบความสำเร็จ ต้องอยู่ในสังคมคนตี้เปิ้นมีศีลมีธรรม นะ เปิ้นว่าอย่าเสพผู้ใบ้ อย่าใก้ผู้บาป ผู้ใบ้ก็คือคนง่าว บ่ยอมศึกษาเฮียนฮู้สักอย่าง เอาแต่อารมณ์ เอาแต่ใจ๋ตั๋วเก่า นะ อย่าเสพผู้ใบ้ อย่าใก้ผู้บาป คนตี้ทำบาปทำกรรมทุจริต นะ ทำแบบบ่ซื่อบ่ตรง บ่ว่าจะอยู่ในต๋ำแหน่งไหนก็ต๋าม ตั้งแต่ระดับรากหญ้าไปจ๋นเถิงระดับผู้นำ ถ้าหากว่าบ่มี เป๋นคนบ่ดีแล้ว เปิ้นฮ้องว่าผู้บาป นะ เฮาก็ต้องระมัดระวัง เนี่ย กัลยาณมิตรตา และข้อสุดท้าย สมชีวิตา นั่นหมายความว่า นะ ใจ๊ชีวิตเฮาหื้อมันเหมาะสมกับก๋านเงินเนาะ หื้อมันเหมาะสมกับรายได้ นะ อู้ง่ายๆ ก็คือน้ำเปียงใดดอกบัวก็เปียงอั้น นะ มันต้องฮู้จักพอเหมาะพอดี นะ เปิ้นฮ้องว่าเหมาะเจาะ ทำอะหยังพอเหมาะพอดีเนี่ย นะ มันอาจจะใจ๊กำว่าพอเพียง นั่นหมายความว่าอยู่หื้อพอใจ๋ ได้หื้อพอดี มีหื้อพอเพียง ชีวิตเฮามันก็บ่เสี่ยงละ นะ บ่เสี่ยงกับความขัดสน บ่เสี่ยงกับความยากจ๋น หาเจ๊ากิ๋นค่ำ หาค่ำกิ๋นเจ๊า นะ หลายคนก็ว่า เออ เป๋นตุ๊เจ้าก็อู้ง่ายอะเนาะ นะ จริงๆ บ่ว่าจะเป๋นตุ๊เจ้าหรือเป๋นโยมก็ต๋าม มันก็เหมือนกั๋น นะ ถ้าเป๋นพระขี้เกียจ เป๋นเณรขี้เกียจ ก็อยู่ลำบากเหมือนกั๋นโยม ขี้คร้านบิณฑบาตแล้วจะเอาหยังมากิ๋น นะ ขี้คร้านศึกษาร่ำเรียนมีความฮู้ ศรัทธาญาติโยมตี้ไหนเปิ้นจะศรัทธาเนาะ มันก็เป๋นเรื่องตี้ว่าต้องมี นะ ต้องมีความขยันหมั่นเพียร นะ เหมือนกั๋น นะ บ่ว่าจะเป๋นพระเป๋นโยม นะ ฉะนั้นทุกท่าน ศาสนาพุทธเฮาบ่ใจ้ศาสนาแห่งก๋านบนบานบวงสรวง ก๋านบนบานบวงสรวงนั้นมันเป๋นก๋านเปิ้งสิ่งภายนอกนะ แต่ว่าพระพุทธเจ้าเปิ้นสอนหื้อเฮาเปิ้งตั๋วเก่า เฮาทุกคนมีศักยภาพ มีวุฒิภาวะตี้จะสามารถพัฒนาตั๋วเก่าได้นะ ซึ่งช่วงนี้มันก็จะมีอะหยังจะมา ช่วงนี้ทางพระอาจ๋ารย์เองก็ทำโครงก๋านนะ บวชภาคฤดูร้อนนะ หื้อศรัทธาญาติโยมตี้มีลูกหลานเนาะ อยากจะหื้อลูกหลานได้มาพัฒนา มาฝึกตั๋วเก่า ศึกษาเฮียนฮู้พระธรรมกำสอนของพระพุทธเจ้า ก็สามารถนำบุตรลูกบุตรหลานมาบวชนะ ภาคฤดูร้อน ซึ่งปี๋นี้บวชตี้วัดสถานนะ ในระหว่างวันตี้ 1 เถิงวันตี้ 12 เมษานะ วันตี้ 1 นี่ก็คือลงทะเบียนนะ เรียกว่ามาสมัครได้ตี้หน้างานเลยเนาะนะ ก็คือนำสำเนาทะเบียนบ้านนะ บัตรประชาชนแนบกับใบสมัครนะ เข้ามานะ ซึ่งก๋านบวชครั้งนี้ก็จัดเป๋นประจ๋ำทุกปี๋ เป๋นก๋านเปิดโอกาสหื้อพุทธศาสนิกชนนะ ตี้มีความเลื่อมใสในพระพุทธศาสนานะ ได้เข้ามาศึกษาพระธรรมกำสอนนะ นั่นก็คือเฮาเน้นอยู่สาม ส นั่นน่ะ สะอาด สว่าง สงบ สะอาดก็คือมาฮักษาศีลนะ หื้อเป๋นคนมีศีลบริสุทธิ์เนาะ สองนะ สว่างก็ศึกษาเฮียนฮู้พระธรรมกำสอน เปื้อหื้อจิตใจ๋มันจะได้สว่างไสว บ่มืดนะ บ่เป๋นอันธพาลเนาะ แล้วก็ประก๋านสุดท้ายก็คือสงบ บางครั้งปัญหาต่างๆ ทำหื้อเฮามีความสุขนะ เมื่อเฮามาบวชเฮียนอยู่กับพระอาจ๋ารย์ กับพระเถรานุเถระหลายรูปมาหื้อความฮู้นะ ก็จะทำหื้อชีวิตเฮาตี้มันมีปัญหาเนี่ย แก้ปัญหาได้ มาสมัครได้เน่อโยมเน่อนะ หรือจะโทรมาหาพระอาจ๋ารย์ก่อนก็ได้นะ เบอร์โทรก็ 089 266 9986 มาได้ โดยเฉพาะศรัทธาปี้น้องตี้อยู่ในเขตจังหวัดพะเยา หรือว่าตี้อำเภอภูซางนะ โครงก๋านเนี่ยนะ จัดขึ้นเปื้อน้อมถวายเป๋นพระราชกุศลในวันคล้ายวันพระราชสมภพของนะ สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารีนะ วันตี้ 2 เมษานะ จัดเป๋นประจ๋ำทุกปี๋นะ ศรัทธาญาติโยมท่านใดตี้มีความสนใจ๋ก็นำบุตรลูกบุตรหลานนะ มาบวชนะ ระยะสั้นเนาะนะ 12 วันนะ ก็จะทำหื้อลูกหลานของเฮาเนี่ย ได้มาพัฒนาตั๋วเก่า เป๋นลูกดีของป้อแม่นะ เป๋นศิษย์ตี้ดีของครูบาอาจ๋ารย์ เป๋นเปื้อนตี้ดีของเปื้อน เป๋นพลเมืองตี้ดีของประเทศชาตินะ ถ้าจะบวชต่อก็จะเป๋นศรีพระศาสนา ถ้าลาสิกขาไปก็อย่างน้อยก็จะตั้งตั๋วตั้งต๋นนะ อยู่ในคุณความดีนะ บ่เบียดเบียนใผ บ่เบียดเบียนตั๋วเก่านะ ก็ขอฝากทุกท่านไว้ ในท้ายตี้สุดนี้ก็ขออัญเชิญเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั้งหลาย ตี้ศรัทธาญาติโยมได้เคารพนับถือ จงเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยดลบันดาลประทานพรหื้อทุกท่านประสบความสุขสวัสดิ์วิวัฒนมงคล สมบูรณ์พูนผลด้วยลาภยศสรรเสริญสุขในทุกสิ่งอันพึงปรารถนา ในตี้ทุกสถานในกาลทุกเมื่อเทอญ